ยังแล่นไปขายของ แล่นไปหาแนวมาขาย หรือยังอยากได้อิหยังที่ อยากได้นา สวน อยากได้บ้าน อยากได้อันนั้น อยากได้อันนี้ ยังเต็มอยู่ 8 9 10 แล้วก็ดีเนาะ ก็บ่ฮู้ว่าเขาสิได้ไปอิหยังกะด้อ แต่เขาเคยมีจุดหมายของชีวิตของเขานี่ แค่ว่าหาร่ำหารวยบ่ อันจุดหมายชีวิตเนาะ ผู้มีลูกห่วงลูกอะ หาไว้ให้ลูก ว่าเด้ หาไว้ให้ลูก ย้านสูบ่มีกินดอก ย้านสูบ่สบายดอก หลายอย่างที่ถูกครอบงำหรือครอบคลุมโดยความบ่รู้ ความอยากรวย ความอยากดีกว่าหมู่ หรือความอยากถูกยกย่อง ความอยากเป็นเลิศในหมู่บ้านนั้นๆ นะ แล้วก็พากันเฮ็ดมาจั่งซั้นตลอด พ่อแม่ปู่ย่าตายาย เลี้ยงลูกกันไป หาอยู่หากินกันไป พอเขาใหญ่ ใหญ่แล้วก็หาผัวหาเมียให้ ได้ผัวได้เมียแล้วก็สุดต่อไปก็เลี้ยงลูกกันไป ใหญ่ไป หาผัวหาเมียให้ รุ่นปู่ย่าตายายตาย รุ่นพ่อรุ่นแม่ตาย เหลือรุ่นลูก แล้วก็รุ่นหลานรุ่นเหลนไป จักสิไปพออยู่หม่องใด จักสิไปสุดอยู่หม่องใด เนาะ นี่คือวัฏจักรของชีวิตของหมู่สัตว์ทั้งหลาย ที่มีความเกี่ยวข้องอยู่กับอารมณ์ความยินดีพอใจ พอใจในทางแต่ที่สิเฮ็ดให้ตัวเองมีความสุข โดยความสุขอันมีทรัพย์สินมาก ความสุขอันมีลูกหลาน ความสุขอันมีเครื่องอำนวยความสะดวก ยศถาบรรดาศักดิ์ หรือชื่อเสียงยกย่อง เขามีแค่นี้ เขาก็สิเวียนวนตายอยู่แค่นี้แหละ เวียนเกิดเวียนตาย บ่แม่นแต่เป็นคนเด้ เขาว่าเวียนเกิดเวียนตายนี่ ทุกสิ่งทุกอย่างขึ้นอยู่กรรมที่กระทำไว้ เปลี่ยนรูปเปลี่ยนร่างตามกรรมที่ทำไว้เด้ เปลี่ยนรูปเปลี่ยนร่าง บางทีไปเกิดเป็นงัวเป็นควายมั่ง เกิดเป็นไฮเป็นหิ้น เป็นปลาเป็นปวก เป็นหมา หมู เป็นเป็ดเป็นไก่มั่ง สัตว์ทะเลมั่ง สัตว์บกมั่ง สัตว์น้ำมั่ง ตกนรกมั่ง เปรตมั่งเด้ พวกที่บ่มีธรรมเป็นที่พึ่ง พวกที่บ่มีธรรมเป็นทางออก สิหาที่วางใจบ่ได้เด้พวกนี้ แต่ละมื้อแต่ละเว็นอยู่กับการทำมาหากิน อยู่กับการแก่งแย่งแย่งชิง แข่งขันกัน พวกแม่ค้าพ่อค้าไปขายของนำตลาด บ่ว่าสิเป็นตลาดเคลื่อนที่คลองถม หรือว่าสิเป็นตลาดที่มันอยู่กับที่กับหม่องจั่งซี้ แต่ละมื้อแต่ละเว็นจ้องจ่อแต่สิเอาเปรียบกัน ทุกย่างก้าววางแผนแต่สิเอาเปรียบกัน ให้ได้กำไรหลาย หรืออยู่นำกันก็คอยถ้าจับผิดกัน คอยถ้าทะเลาะกัน แย่งชิงแผงขายของกัน มีแค่นี้เนาะ บางคนก็ตายไป ทะเลาะเบาะแว้งกันนำตลาด ฆ่ากันตายนำตลาด ไล่ชนกันตายนำถนนหนทาง ยิงกันตาย ฆ่ากันตาย บางพวกก็เจ็บไข้ได้ป่วยตาย จุดหมายของจิตดวงนี้จักสิอยู่ไส หามาคักแล้วล่ะ ไผก็ดีนะ แล้วลูกหลานเหลนหล่อนต่อไปก็ได้รับคำสอนโดยบ่ต้องสอนก็ได้ ตัวอย่างที่ทำให้เห็น ลุกแต่เดิกตื่นแต่เช้า ฟ้าวไปขายของ พวกขายของ ขายตลาดตะลี่ก็ดี ตื่นแต่เดิกลุกแต่เช้า ฟ้าวไปเลือกสวนไร่นา ไปไฮ่ ไปสวน สวนผัก สวนอ้อย สวนกะหล่ำ สวนผลหมากรากไม้ ตื่นแต่เดิกลุกเช้า เพื่อสิไปเอาของมาขาย เดี๋ยวสิเฮ็ดอยู่พอส่ำนี้บ่ ตลอดอนันตกาล ตลอดกัป ตลอดอสงไขย เวียนว่ายอยู่กับการหาอยู่หากินเกิดตาย มีผัวมีเมีย หาอยู่หากินเกิดตาย เปลี่ยนรูปเปลี่ยนร่างไป ไอ้ที่สิดีๆ อันที่สิฮู้จักทางออกจากทุกข์ ออกจากการเวียนว่ายตายเกิดนี่ยากเด้ มีแต่ธรรมะพระพุทธเจ้าเท่านั้นเด้ นั่นแหละ มีทางเดียว มีคำสอนพุทธเจ้าเท่านั้นสามารถนำตัวเองออกได้ ตัวเองก็ต้องปฏิบัติเอง พึ่งตัวเอง จึงจะเป็นไปได้นะ ถามเบิ่งจุดหมายในตนเอง คนเฮานั่น พวกไปทำงานกรุงเทพฯ อยู่ต่อหน้าห้องกันแท้ๆ บ้านหลังเดียวกัน หรือเรียงกัน ก็ยังบ่ฮู้จักกัน หวาดระแวง หวาดระแวง ย้านทำร้ายหรือลักของกัน เนี่ย พวกอยู่กรุงเทพฯ พวกอยู่ร่วมกันโดยชุมชนใหญ่ก็ดี ชีวิตแต่ละมื้อแต่ละเว็นกว่าสิรอดมาได้ โอ้ย บ่ธรรมดาเนาะ หาความปลอดภัยบ่มีหรอกนะ อันตรายทุกย่างก้าว เบิดทุกอย่างเลย จักสิพึ่งหยังเด้ล่ะบาดนี้เนาะ ทางใจก็ดี บ่มี เพราะทางใจมันก็ มุ่งเป้าประเด็นตรงรวย ประเด็นคือมีเงินทองหลายๆ ไว้จะเลี้ยงเจ้าของบัดเฒ่า มันสิมุ่งเป้าไปจั่งซี้ บางคนก็บ่ได้เลี้ยงของบัดเฒ่า มันตายก่อนก็มี บางคนก็เลี้ยงเจ้าของจนเฒ่า บ่มีผู้เลี้ยง เพราะว่าทรัพย์สมบัติบ่มี เพราะว่าพอบ่เป็นเลยบ่รู้จัก ขายของอยู่จนเฒ่า 80-90 ปีก็มี แต่บ่ได้เกี่ยวกันกับผู้ใดเฒ่าบ่เฒ่า คนซุมื้อนี้บ่มีศีลธรรมแล้ว บ่มีคุณธรรมแล้ว 80 90 ไปขายของอยู่ก็มี ก็ทะเลาะกันอยู่ในหม่องขายของตามตลาดคลองถมก็ว่า ตามตลาดแผงที่เป็นตลาดสดจั่งซี้ก็ว่า สารพัด พวกเฮ็ดงานห้างก็ตื่นขึ้นมามุ่งจ่อแต่เวลาสิไปทำงาน พวกงานห้าง งานร้านอาหาร งานธนาคาร หรืองานข้าราชการหยังก็แล้วแต่ มีแค่นี้แหละ มีหยัง จักหม่องใดสิสร้างความดีเอาไว้ เพื่อสิเป็นบันไดขึ้นสู่สวรรค์นิพพานก็เลย จักอยู่ไสบันไดแห่งความดี ทานอยู่ไส ศีลอยู่ไส เนกขัมมะ เครื่องอยู่เครื่องใจ การอบรมจิตใจเจ้าของ จักอยู่ไส ปัญญา ความรู้แจ้งเห็นจริงตามความจริงของอริยสัจสี่ ทุกข์สมุทัยนิโรธมรรค บ่ฮู้จัก วิริยะ มีแต่ความเพียรที่สิพยายามที่สิขายของให้รวย พยายามที่หาเงินให้รวย พยายามที่มีอำนาจ อดก็อดเอา ยุคนี้อดทั้งโลกเด้ บางทีก็ตำแหน่งบ่สูงกว่าเขาก็อดเอา บางอย่างก็สูงกว่าเขาก็ข่มเหงเขา เนี่ย อดทนเพราะสู้บ่ได้ก็มี อดทนเพราะครอบครัวก็มี หลายแบบ นี่คือโลกมันมีอยู่ส่ำนี้ล่ะ สิไปมีหยัง นั่นแหละ สุดท้ายแล้วก็หากินไปเพียงแค่รอวันตาย ตายแล้วจักสิตายไปไสบ่ฮู้จัก บ่เชื่อเลย บาปบุญบ่มี สวรรค์นรกบ่มี การกระทำสิ่งใดถือเป็นโมฆะ บ่มี เลยเกิดกลายเป็นฮอดแม้กระทั่งว่าบุญคุณพ่อแม่บ่มี สิไปเว้าหยังกับบุญคุณของพระศาสนา บ่จักเลย นั่นแหละ ที่มาของสัตว์เดรัจฉานอยู่ไสล่ะ คนคักๆ เด้นั่นก็เลย แต่กี้มันก็เป็นคนคักๆ เด้ ดีบ่ดีรวยกว่าเฮาอีก สัตว์เดรัจฉานทุกชนิดก็คนคักๆ บ่ว่าเป็ด บ่ว่าไก่ บ่ว่าปลา บ่ว่าปู บ่ว่าฮี่น บ่ว่าแมงวัน หนอน ผีเสื้อ ยุง คนคักๆ เด้ แต่กี้ก็คือเฮานี่แหละ เพราะว่าหาอยู่หากิน บ่ฮู้จักศีลจักธรรม บ่จักหาทางออกให้ตัวเอง บ่เคยสร้างสาธารณกุศล บ่เคยสร้างประโยชน์เพื่อผู้อื่น แต่ประโยชน์กับประโยชน์แค่ว่าหวังผลประโยชน์ที่มากยิ่งกว่าซื่อๆ จั่งซั้น ครูก็อาชีพพอได้หาอยู่หากินไปซ่ำตายนั่นเด้ ครูก็เลย ทนายก็อาชีพพอได้ตั๋วคนเลี้ยงเจ้าของ ทหารก็อาชีพ ตำรวจก็อาชีพ พอได้หาเลี้ยงครอบครัว บ่มีหยังดอกที่เป็นศักดิ์ศรี ศักดิ์ศรีจริงๆ คือคุณธรรมความดีเด้ คนเฮาที่ เครื่องที่ปกป้องคุ้มครองเฮาจริงๆ เป็นบุญญาฤทธิ์จริงๆ เป็นสิ่งที่รักษาที่บ่อาจสามารถที่มีผู้ใดทำลายได้เลย ก็คือธรรมนี่เด้ สัจธรรม เกิดกลายเป็นบารมี เกิดกลายเป็นบุญญาฤทธิ์ เกิดกลายเป็นสิ่งที่เหนือความคาดหมายของคนนะ ทานก็แลกของ ย้านแต่บ่ได้ ย้านแต่บ่รวย แต่ว่ามาทานก็ดี ใส่ซอง 100 หนึ่ง ขอล้าน แลกนั่นแลกนี่ไป แต่ว่ามาเฮ็ดกุฏิวิหารนำเพิ่นแหน่ ออกค่ากระบงกระเบื้องสังกะสีนี่ก็อ้าง หลายอย่างที่คนบ่เข้าใจนะ นั่นแหละ จักอยู่ไส อันประโยชน์ที่เกิดมา ต้นไม้ต้นหนึ่งก็ปลูกก็บ่เป็นเด้ คนก็เลย จริงๆ เด้ บางคนปลูกต้นไม้บ่เป็นเด้ ขนาดเฮาพอปลูก บ่เอาถุงออกก็มี อ้าว มันบ่เคยเฮ็ดอิหยังเลยตัวนี้ นั่นแหละ อย่าคิดว่าเจ้าของดี อย่าคิดว่าเจ้าของเก่ง หลายๆ อย่างที่เศรษฐีน่ะ พวกเศรษฐีทั้งหลาย ถ้าบ่ซ่อยเหลือผู้อื่นโดยบ่หวังสิ่งใดตอบแทน ถ้าบ่นำสิ่งที่ตัวเองมีมาสร้างเป็นสาธารณกุศล ช่วยเหลือคนอื่น คนตกทุกข์ได้ยาก เศรษฐีก็บ่มีค่าเด้ บ่มีค่าจริงๆ ว่าค่าของคนน่ะอยู่คุณธรรม บ่ได้อยู่ที่ยศ บ่ได้อยู่ที่นายร้อย นายพล นายพันอิหยัง อันนั้นก็แค่ว่าตำแหน่งอาชีพหากินซื่อๆ เด้ เฮาบ่ได้ให้ค่าเด้ ธรรมะบ่ให้ค่า บ่แม่นเฮาว่าให้ค่า เว้าโดยแทน ตัวแทนธรรมะซื่อๆ ความจริงแล้วบ่มีค่า ตายแล้วก็ลงนรกกว่าอีก เพราะว่ารังแกข่มเหงเบียดเบียน อาศัยยศถาบรรดาศักดิ์ตำแหน่ง อาชีพ คือกันนั่นแหละ คือตำรวจนั่นแหละ ขูดรีดไป ทหารก็ขูดรีดไปเหมือนกัน บ่ว่าดีเด้ สิ่งที่มีความดีก็คือคุณธรรมที่อยู่ในอาชีพนั้น คุณธรรมอยู่ในตำแหน่งนั้น ใช้ตำแหน่ง ใช้อาชีพ ให้มันเกิดประโยชน์ ปกปักรักษา ป้องกันคนจน ป้องกันความปลอดภัยอันตรายให้กับหมู่ประชาชนทั้งหลาย ให้ความจริงใจ โดยบ่มีผลประโยชน์แอบแฝง เงินเดือนตัวเองก็มีอยู่แล้ว อันนั้นแหละเป็นค่าจ้างเลี้ยงชีพเจ้า แต่ว่าสิพอกพูนอาชีพขึ้นไปคือคุณธรรมความดีเท่านั้นเด้ คนเฮาสิระลึกนึกถึงกันคือความดีเด้อ ยอมเคารพนับถือกันจริงๆ โดยบ่ต้องบังคับ เพราะใจนี่บังคับบ่ได้ ก็คือคุณธรรมความดีที่พึ่งพาที่ซ่อยเหลือ สิมีแบ่งปันให้กันและกัน บ่แม่น ทหารเขาเคารพ ทหารตำรวจเขาเคารพกันตามยศ แต่ว่าความจริงใจมันเคารพแท้บ่ล่ะ ดีบ่ดีลูกน้องมันถูกรังแกดุร้าย รอจังหวะกูสิฆ่ามึงให้ได้พุ้นเด้ สิเคารพกันด้วยความจริงใจโดยบ่ต้องบังคับ โดยบ่ต้องใช้ยศถาบรรดาศักดิ์ตำแหน่งหรืออำนาจทางการงาน ยากอยู่นะ นั่นแหละ จั่งว่าพวกเฮานั่นมีหยังเป็นที่พึ่งทางไปหรือยังในปรโลก เพราะทุกคนสุดท้ายก็ต้องตาย บ่เหลือจักคนอยู่นี่ มึงสิเก่งเท่าใด มึงสิเก่งส่ำใด มึงสิเรียนสูงส่ำใด เรียนก็เรียนไปตายแม่งเบิดนั่นแหละ รวยก็รวยไปตายนั่นแหละ บ่มีหยังเก่งกว่าความตายดอกนา แต่ว่าตายแล้วจิตสุดท้ายสิไปไส ความคิดสุดท้ายสิคิดถึงอิหยัง ห่วงลูกห่วงเมียบ่ ห่วงทรัพย์สมบัติ ห่วงผัวบ่ ห่วงเงินห่วงทองบ่ ไปลงนรกไป ถ้าเป็นลักษณะนั้น บ่มีทางออกก็แล้วกันนะ คนเฮาเวลามันทุกข์ อยากฮู้สวรรค์นรก ตอนที่มีชีวิตอยู่ คิดเบิ่งตอนมันโมโหนี่ มันโมโหให้ไผ โมโหเรื่องใด มันโกรธเรื่องใด มันมีอารมณ์แบบโกรธเกรี้ยว ถึงกับขั้นว่าฟันคอขาดได้ ฆ่าทำลายกันได้เลยนะ อาศัยตัวใดก็อาศัยตัวคิดนี่ตั๊ว ความบ่ได้ดังใจ เวลามันคิดโมโหขึ้นมา มันจะฆ่าคนเลยนะ นั่นล่ะนรก นรกดิบๆ เด้นั่น เอาอิหยังล่ะมาโมโห เอาอิหยังล่ะมาโกรธ เอาความบ่ได้ดังใจ เอาความบ่พอใจ แหละ ก็ปรุงแต่งไปว่าจะฆ่า อยากทำลายเขา มึงขัดขวางผลประโยชน์ของกู ตัวจิตตัวนั้นเด้ ตัวสิไป นั่นแหละตัวจิต นั่นแหละตัวคิด นั่นแหละตัวไปเกิด นั่นแหละตัวไปเกิดไปตายก็ดี ตัวความคิด ตัวอารมณ์ความรู้สึกนั่นแหละ และความรู้สึกคือภพ และภพเป็นที่ตั้งมีทางไป ภพเป็นดั่งพื้นนา ก็อาศัยเมล็ดพันธุ์พืชแห่งการเชื้อเกิด จิตมีที่ตั้ง ตั้งกับเรื่องใดเรื่องหนึ่ง กับคนผู้ใดผู้หนึ่ง แล้วก็คิดโมโหมัน นั่นแหละ มโนก็คือคิด ปรุงแต่งไปแล้วเกิดอารมณ์โมโหนะ วิญญาณคือรับรู้แห่งความรู้สึก นั่นแหละ จิต มโน วิญญาณ เมื่อมีอารมณ์เกิดขึ้นแล้ว มีความพอใจหรือบ่พอใจเกิดขึ้นแล้ว ภพที่ทางไป ด้วยความโกรธก็ไปนรกเลย ด้วยความโลภก็ไปเป็นเปรตเลย ด้วยความหลงตัวเองว่าตัวเองร่ำรวย ว่าตัวเองเก่ง นั่นก็สัตว์เดรัจฉานเลย นั่นแหละ มันเป็นเรื่องที่ละเอียด คือหยังนี่ตั๊ว เรื่องหมู่นี้ เป็นเรื่องที่อยู่ฝังอยู่ในจิต นั่นแหละ ธรรมะนี่บ่ได้แบ่งแยกว่าในศาสนาใดๆ ทั้งสิ้นเด้ เกิดแก่เจ็บตายเสมอกัน พลัดพรากจากสิ่งที่รักเสมอกัน คนที่รัก คนที่เคารพ คนที่บูชาตาย คิดถึงฮ้องไห้ เสมอกัน บ่ได้เกี่ยวกับศาสนาเลย เรื่องของธรรมะ ป่วยเหมือนกัน เนี่ย นี่คือธรรมชาติ เกิดแล้วต้องแก่ เกิดแล้วก็ต้องป่วย เกิดแล้วก็ต้องพลัดพรากจากสิ่งที่รัก หรือสิ่งที่รักพลัดพรากจากเราอีก เกิดแล้วก็ต้องตาย นี่คือธรรมะ บ่มีจักสัตว์เลย สัตว์ก็เกิดแก่เจ็บตาย คนก็เกิดแก่เจ็บตาย มีความรัก มีความเกลียด มีนั่นเหมือนกัน แต่สิ่งที่สิออกจากความโลภ ความโกรธ ความหลงต่างๆ ความเวียนว่ายตายเกิดต่างๆ มีธรรมคำสอนพระพุทธเจ้าเท่านั้น ที่สิเป็นทางให้เฮา อันนี้ฝรั่งอังกฤษ หรือคนบ่รู้หนังสือ หรือไผก็แล้วแต่เถอะ ถ้าฟังกันเข้าใจรู้เรื่องแล้ว นำธรรมะ นำสิ่งที่เพิ่นแสดงเอาไว้ไปปฏิบัติ แต่ละคนก็หลุดพ้น หลุดพ้นไปนำกันได้เบิด บ่ได้เกี่ยวกับศาสนา บ่เกี่ยวกับพุทธ คริสต์ อิสลาม สมาธิมีเหมือนกัน โกรธได้เหมือนกัน มีเลือดเหมือนกัน กินข้าวหิวฮ้อนหนาวเหมือนกัน มันสิไปหม่องใด ตายเหมือนกันอีก บ่มีผู้ใดมาเฮ็ดให้เฮา บ่มีพระจง บ่มีพระเจ้า บ่มีสิ่งศักดิ์สิทธิ์สิมาดลบันดาลให้ผู้ใดสุขผู้ใดทุกข์ได้ ทุกสิ่งทุกอย่างล้วนแล้วแต่เกิดขึ้นจากตัวเฮาเอง ตัวเฮากระทำเอง ทำกรรมใดไว้ย่อมรับผลกรรมนั้น บ่มีผู้ใดมาไถ่บาปให้ได้ บ่มี มีแต่ตัวเอง ถ้าคนฆ่าคนก็ให้พระเจ้ารับว่าฆ่าแทน ตัวของบ่ต้องรับผิดชอบนั่นตั๊ว ถ้าแม่นว่าพวกไถ่บาป แม่นบ่ล่ะ ซั่นแล้ว แล้วอารมณ์ที่มันติดค้างไว้ ความบ่พอใจที่มันติดค้างอยู่ในใจ มันบ่มีผู้ใดเอาออกให้ไผได้เด้ ตัวเองกระทำเอง ซึมซาบเอง ได้รับความรู้สึกเอง เก็บเอง บันทึกเอง จดจำเอง ลืมบ่ได้ บ่มีไผลบล้างนะ จั่งว่า เกิดมามีจุดหมายหม่องใดหรือยัง พอเป็นหรือยัง ฮู้จักทางออก ฮู้จักทางวางจิตวางใจหรือยัง นะ ในที่มีธรรมะ ตอนนี้พุทธศาสนาหรือว่าพระธรรม โสดา สกิทาคา อนาคา ถึงมีขั้นอรหันต์ มีอยู่ในเมืองไทยนี่แหละมากที่สุด แต่ว่ามากที่สุดก็ยังน้อยๆ ในหย่อมๆ หนึ่งเด้ ทั่วโลกนี่เลย มีเท่านี้หนึ่งเด้บัดนี้ สิไปว่าหยังกับทั่วโลก ที่เขาบ่รู้เรื่องหยังนะ แต่ว่าเขาก็เกิดแก่เจ็บตายเหมือนกัน คนที่เขาตายจากเขาก็ไห้ฮ้องนำคือกัน เวลาถืกอาวุธหอกดาบเหลาแหลมปืน แขนขาขาดเหมือนกัน สัตว์ก็ตายเหมือนกัน นี่ธรรมะเสมอกัน นั่นแหละ จั่งว่าพวกเฮาอย่าประมาท พยายามฟังธรรมดุๆ ฟังเรื่อยๆ ฟังบ่อยๆ แล้วค่อยๆ ฝึกหัดปฏิบัติตนเอง เอาประสบการณ์จริงในชีวิตจริงของเจ้าของเอง นั่นแหละคือธรรมะ เป็นเครื่องเปรียบ เป็นเครื่องเทียบกับคำสอน กับคำที่เพิ่นแสดงออกไป ประสบการณ์จริงในชีวิตจริงของเจ้าของเองนั่นแหละ นั่นแหละคือความรู้จริง บาดเจ็บ ป่วย มีผู้ใดรองรับความรู้สึกกูได้บ่นอ ก็บ่ ฮ้อนก็ของก็ฮ้อนเอง หนาวก็ของก็หนาวเอง หวาดกลัว ครั่นคร้าม สะดุดสะจอง ย้านผี เจ้าของก็ย้านเอง ไผมาป้องกันให้ได้ บ่มี แม่นสิมีพระองค์บักใหญ่นอนอยู่ใต้อันพระพุทธรูปนั่นก็ตาม ย้านคือเก่า นี่ต่างหาก จั่งว่าธรรมชาติของทุกคนนะ ทางออกจากทุกข์มีอยู่ทางเดียวนั่นแหละ คือฟังธรรม ฟังแล้วไปปฏิบัติ เมื่อปฏิบัติแล้วก็จึงสิเห็นทางของเจ้าของเอง อ่ะ พอ ปัจจัยวัดเข้าวัดพระมี 620 บาทครับ